สัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม และพระอริยสงฆ์เจ้าตังหลาย ด้วยความเคารพอย่างสูงสุด ขอถวายความเคารพแด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกต๋น เจริญสุขสวัสดี อุบาสกอุบาสิกา สาธุชนญาติโยมผู้แสวงหาความป๊นตุ๊กข์ทุกๆ ท่านทุกคน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา รวมเวลา 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องกราบขอบพระคุณในเมตตาธรรมหลวงพ่อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ทำการกระจายเสียงลิงก์สัญญาณออกอากาศอยู่ ณ ชั่วโมงนี้ หรือท่านสามารถติดตามรับฟังช่องทางอื่น เช่น ธรรมะคลายเครียด สื่ออื่นๆ ใด หรือฟังย้อนหลังรายการได้ เพียงพิมพ์คำว่า รายการใต้ฮ่มพระรัตนตรัยตี้ยูทูบ ก็สามารถเข้าไปฟังในช่วงเวลาย้อนหลังได้ และขณะเดียวกันในช่วงต๊ายรายการ ท่านก็สามารถโทรเข้ามาร่วมได้ตี้หมายเลขโทรศัพท์ 084-024-3359 084-024-3359 ซึ่งวันนี้ก็งดการสนทนาหน้าไมค์เป๋นเหมือนเช่นเคย เนื่องจากระบบยังบ่สามารถตี้จะปรับปรุงหื้อเข้าตี้ได้เตื้อเนาะ ท่านสาธุชนญาติโยมพุทธบริษัททุกท่าน มรสุมนั้นเป๋นสิ่งตี้เลวฮ้ายเหลือเกินสำหรับชีวิต ช่วงนี้เป๋นช่วงตี้เฮาปะกับมรสุมหลายๆ อย่าง อันเกิดจากธรรมชาติตี้ได้รังสรรค์สิ่งต่างๆ ออกมา หื้อเฮาต้องได้ปะกับความเดือดร้อน หรือว่าปะกับภัยธรรมชาติ ถ้าว่าไปแล้ว ถ้าว่าไปแล้วสิ่งเหล่านี้ตี้เกิดขึ้นเนี่ยก็หลายบ้านหลายจองหลายสถานตี้ ก็จะต้องปะกับสิ่งตี้ตั๋วเก่าบ่อยากจะปะ หรือบางตี้นั้นก็ได้ปะกับเป๋นฝนฟ้าคะนองตกลงมาโดยตี้บ่มีลมบ่มีหยัง ก็ถือว่าเป๋นสิ่งตี้ดี แต่ถ้าหากว่าปะกับสิ่งตี้บ่ปรารถนา เป๋นสิ่งตี้บ่น่าใคร่บ่น่าปอใจ๋ อันนั้นก็อาจจะทำหื้อเฮามีปัญหาได้ ยกตั๋วอย่างเช่นว่าในเรื่องของการตี้เฮาปะมรสุม หรือว่าปะกับภัยธรรมชาติ เช่นว่าลมหลวงนะ มีลมหลวงเกิดขึ้นโดย แต่ว่านี่ ตางละปูนนี่ก็มีลมหลวงบางพื้นที่ อาจจะทำหื้อเกิดสิ่งตี้เฮาจะต้องได้ปะกับภัยเหล่านั้น หลังคาพ่องหยังพ่องเนี่ยก็มีก๋านเปิ้ง มีก๋านแตกหัก เสาพ่องหยังพ่องตังบ้าน ก็มีพ่องเป๋นบางส่วนบางจุดนะ แต่ว่าโดยส่วนรวมๆ แล้วก็ยังแคล้วคลาดต่อภัยเหล่านั้น ถึงแม้ว่าเฮาจะแคล้วคลาดต่อสิ่งเหล่านั้นไปได้ แต่ว่าธรรมชาตินั้นเฮาบ่สามารถตี้จะคาดเดา หรือว่าบ่สามารถตี้จะฮู้ได้ล่วงหน้าว่ามันจะเกิดขึ้นนักน้อยเพียงใด พยากรณ์อากาศนั้น อาจจะสามารถพยากรณ์ได้ว่าเกิดเหตุการณ์เหล่านี้ต้องระมัดระวัง เรือน้อยห้ามออกจากทะเล ห้ามออกจากชายฝั่งไปทะเลใหญ่ หรือว่าระวังภัยธรรมชาติ เป๋นลมหลวงก็ดี บ่าเห็บมาก็ดี เฮาก็อาจจะต้องระมัดระวังตั๋วไว้ได้ แต่เฮาก็บ่ฮู้แหมว่าก๋านพยากรณ์นั่นน่ะ อาจจะไปตัดอยู่จุดใดตรงไหนตี้ไหน จะมาตัดเฮากา ตัดบ้านเปิ้นกา หรือตี้อื่นตี้ไหนเนี่ย ก็บ่สามารถฮู้ได้ หรือว่าอาจจะบ่ได้เกิดในกลุ่มของหมู่บ้าน หรือว่าชุมชน อาจจะไปตกตางป่าตางเขา หรือว่าตางทะเลตางหยังก็ เฮาก็บ่ฮู้ได้ อันนี้ก็เป๋นส่วนของก๋านคาดเดาโดยประมาณตี้เปิ้นมีวิธีคำนวณของเปิ้น ก็เป๋นสิ่งตี้ดีกว่าก๋านตี้เฮาบ่ฮู้ล่วงหน้าอะหยังเลย เพราะว่ามนุษย์นี่แหละเป๋นสัตว์ตี้บ่ฮู้ก๋านเคลื่อนไหวของธรรมชาติได้ดีเต้ากับเหล่าสัตว์ตังหลาย แต่มนุษย์มีสมองอันชาญฉลาด มีต๋าอันดี มีมือสองข้างตี้ทำงานอิสระต่อกั๋นได้ ถ้าหากว่ามนุษย์นั้นสามารถสังเกตหันธรรมชาติตี้เปลี่ยนไป เช่น ฮ้อนอบอ้าวนะ เป๋นเรื่องตี้แปลกๆ ผ่อต้นไม้ต้นตอกก็หนิมผิวไว้ มดมันก็ขนไข่เลื่อมเลื่อมเหียอี้นะ ฟ้านะ ไปตางทิศใดทิศนึ่งผ่อแล้วสีแดงเบิดน่ะ แล้วก็ดูสีมืดเข้า มันจะมีฝนลมมาละ อันนี้เสียงนกเสียงก๋านี่บ่ได้ยินสักตั๋วละ เหล่าสัตว์เงียบหายหมดเลยเนี่ย ผิดปกติ มนุษย์ต้องสังเกตอย่างเนี้ย ถึงจะเอาตั๋วรอดได้ เพราะว่าลำพังแต่เฮาผ่อธรรมชาตินี่เฮาบ่ฮู้เรื่องนะ เฮาบ่ฮู้เรื่อง บ่เหมือนกับสัตว์สิงหิ่งห้อยนี่เขาจะฮู้ว่าอะหยังจะเกิดขึ้น มีสัญชาตญาณในก๋านเอาตั๋วรอดดีกว่ามนุษย์ด้วยซ้ำไป มนุษย์คนเฮาแม้ว่าจะทำสัญญาณเตือนภัยไว้ก็แล้วก็ต๋าม บางครั้งเนี่ยมนุษย์นี่ตั้งอยู่ในความประมาทง่ายเหลือเกิน ภัยบางสิ่งบางอย่างตี้จะเกิดขึ้นเปิ้นเตื๋อนแล้ว ก็กึ๊ดว่ามันคงบ่เป๋นหยัง หรือว่ามันชำรุดไปก่อ ก็ตั้งอยู่ด้วยความประมาท สุดท้ายก็ต้องมีก๋านสูญเสียไปเป๋นนัก หันตั๋วอย่างมานักต่อนัก ฉะนั้นแล้วตี้นำมากล่าวนี่ก็เพื่อเป๋นก๋านเตื๋อนใจ๋แก่บรรดาหมู่เฮาท่านตังหลายว่าอย่าประมาทในก๋านใจ๊ชีวิต หื้อสังเกตธรรมชาติ ติดต๋ามข่าวสาร กรมพยากรณ์อากาศ เปิ้นว่าอย่างใดนะ ความเป๋นไปได้นักน้อยเปียงใดก็ต้องระมัดระวังไว้ก่อน อย่าได้ตั้งอยู่ในความประมาทขาดสติ บ่าเห็บหลวง ลมหลวงตี้จะมา เกิดจากภัยธรรมชาติตี้เรียกว่าปรากฏการณ์เอลนีโญ เป๋นปรากฏการณ์ตี้มาประสบกับเฮาเนี่ยหลายปี๋ละ แล้วฮู้สึกว่าจะเกิดความทวีความรุนแรงนักขึ้นเรื่อยๆ ตลอดจ๋นเถิงว่าเกิดความถี่ขึ้นนะ ในแต่ละครั้งแต่ละปี๋เนี่ย ปี๋ใดตี้มีปรากฏการณ์เอลนีโญมานะ ปี๋นั้นนี่จะเกิดความแห้งแล้ง แล้วก็จะมีภาวะความฮ้อน ยิ่งปี๋นี้เนี่ยฮ้อนมัวอี้ ก็บ่ฮู้แหมว่าอนาคตก๋าลไปหน้านั้นจะต้องฮ้อนเพิ่มขึ้นมาแหมก่อ กึ๊ดแล้วก็ใจ๋หายใจ๋คว่ำ สังเกตมีข่าวคราวของคนตี้เสียชีวิต อาจจะด้วยโรคภัยไข้เจ็บตี้ตั๋วเก่าเป๋นอยู่กำเริบขึ้นมา บางคนนั้นปั่นรถถีบอยู่ก็ดี เดินอยู่ก็ดี เป๋นลมเป๋นแล้งต๋ายไปก็ดี เปิ้นฮ้องเป๋นลมต๋ายนะ ฮ้อนเป๋นปี๋ บางคนก็อยู่ตี้บ้านก็มี ขาดน้ำ บ่ได้จิบน้ำ ก็งุบงับลงไป บางคนก็มีโรคประจ๋ำตั๋วกำเริบกะทันหัน ส่งโฮงยุกโฮงยาบ่ตัน ก็เสียชีวิตไป บางครั้งไปเถิงหมอแล้ว หมอก็เอาบ่อยู่ ชีพจรก็เต้นจ๊าลงจ๊าลง และในตี้สุดก็เสียชีวิตไป คือมันบ่แน่นอนเนาะ ภัยธรรมชาติตี้เกิดขึ้นเนี่ย โอ้ น่ากลัวเสียเหลือเกิน หมู่เฮานี่ละ เฮาสร้างกรรมอย่างใดกั๋นไว้ ทำกรรมอย่างไรไว้ย่อมได้รับผลอย่างนั้น อันนี้ละโยมหันก่อ นี่บ่ได้มาว่าหื้อใผคนใดคนนึ่งนะ แต่ว่าเฮาอู้กั๋นโดยรวม ซึ่งวิทยาศาสตร์ก็ดีนะ หรือว่าผู้อนุรักษ์นะ และแหมหลายๆ ท่านเนี่ย เปิ้นก็กล่าวกั๋นแบบนี้ล่ะนะ เป๋นเรื่องปกติ ถ้าเฮาพิจารณาผ่อดีๆ ก็แต๊ มันเป๋นกรรมของคนในสังคม คนในโลกของหมู่เฮาตี้ร่วมกั๋น ยกตั๋วอย่างเช่นว่าตี้ผ่านมาเฮาก็จะมีก๋านเผานะ ก๋านทำลายธรรมชาติ มันก๋านเผานั้นเข้าใจ๋อยู่ในส่วนนึ่ง เฮาก็ต้องเยียะไฮ่ใส่สวนทำนากั๋นเนาะ อันนี้เป๋นเรื่องตี้ปกติ แล้วก็เปิ้นก็ บางครั้งเปิ้นอู้มาก็ด้วยความน้อยใจ๋เหมือนกั๋นว่า เออ ถ้าเปิ้นบ่เผาเปิ้นก็บ่ได้เยียะเนาะ แล้วก็แหมอย่างนึ่ง สมัยก่อนเปิ้นเผาเปิ้นยังบ่หันเป๋นหยัง อันนี้เป๋นเรื่องตี้อู้ได้ถูกนะ แต่มันถูกส่วนนึ่งเนาะ ก๋านเผาก๋านหยัง เฮาก็ต้องเยียะต้องทำอะ เพราะฉะนั้นก็ต้องมีหน่วยงานตี้เกี่ยวข้องเข้าไปจ้วยเหลือเปิ้นเนาะ ไปบรรเทาว่าเมื่อบ่หื้อเปิ้นเผาแล้วจะเยียะใดต่อ สองก็คือว่าในส่วนของก๋านตี้เฮาจะเผาจะทำหยังต่างๆ นั่นน่ะนะ ยุคสมัยก่อนเนี่ยมันเปลี่ยนไปกับสมัยบ่าเดี่ยวละ แต่ก่อนมันบ่มีมลภาวะนัก บ่าเดี่ยวมันมีอะหยังนัก มันก็ต้องสะสมอะเนาะ และตี้สำคัญมันบ่ใจ้มีแค่ก๋านเผาในเรื่องของเกษตรกรอย่างเดียว มันมีเรื่องของโรงงานอุตสาหกรรม เครื่องจักรต่างๆ ก๋านใจ๊เครื่องใจ๊ไฟฟ้าตี้มีสารบางตั๋ว เช่นสาร CFC ตั๋วเนี้ยตี้มันขึ้นไปสู่ชั้นบรรยากาศ แล้วก็ไปทำลายชั้นบรรยากาศ ตลอดจ๋นเถิงก๋านตี้เฮาได้เผาทำไหม้อย่างส่วนของโฟมกาหยังกาก็ดีหมู่เนี้ย แล้วก็เป๋นเหตุเป๋นปัจจัยทำลายชั้นบรรยากาศ เมื่อเฮาย้อนไปเมื่อประมาณสัก 20 ปี๋ตี้แล้วเนี่ย เปิ้นเตื๋อน ชั้นบรรยากาศของเฮาเริ่มถูกทำลายน้อยๆ อยู่ นักวิทยาศาสตร์หรือผู้ตี้เกี่ยวข้องเนี่ย ก็มาอู้กั๋นนะ ประชุมกั๋นเป๋นเรื่องใหญ่ เป๋นเรื่องเป๋นราวว่าจะเยียะจาใดเฮาจะขึ้นไปปิดเรือนกระจกนะ ตี้มันจะเกิดขึ้นเพราะว่าแสงอาทิตย์เนี่ย พอเวลามันส่องลงมาบนโลกของเฮาแล้ว ตั๋วกรองเนี่ยมันมีนะ เหมือนจ้องเนี่ยกะโยม เหมือนจ้อง เหมือนร่ม เวลาเฮากางจ้อง ถามว่าเฮาฮ้อนก็ฮ้อนกะ แต่ว่าเฮาฮ้อนน้อยลงกว่าก๋านตี้เฮาบ่กางจ้อง เมื่อเฮาอยู่กลางแดดจัด เวลาเฮากางจ้องแล้วเวลาฝนตกเฮาก็บ่โดนฝน แม้ว่าเฮาจะโดนละอองพ่อง แต่ก็บ่เปียกปอนเถิงขนาดนั้น ข้อเนี้ยฉันใด เรือนกระจกตี้มันเกิดขึ้นเนี่ย มันทำลายชั้นบรรยากาศของโลก แล้วเมื่อทำลายปุ๊บมันเป๋นช่องโหว่ แสงอุลตราไวโอเลต คือแสงอาทิตย์มันก็สาดส่องลงมาต๋ามฮูฮ่อมเนี่ย จะเปรียบเทียบหื้อคนเฒ่าคนแก่ อี่ป้อแม่ฟัง ญาติโยมฟังก็เหมือนกับหลังคาบ้านเฮามันเป๋นฮูนั่นน่ะโยม มันเป๋นฮูช่องน้อย แล้วมันก็ส่องแสงลงมาเนี่ย เฮาก็จะหันชัด ชัดถี่อะ ถามว่าระหว่างตี้เฮามุงบังเนี่ย กับกระเบื้องแผ่นตี้มันถูกทำลายแล้วส่องลงมาเนี่ย จุดตี้มันส่องลงมานั่นแหละ มันส่องลงมาโดยตรง เวลาเฮาไปอยู่มันก็ฮ้อนน่ะเนาะ มันบ่มีหยังมุงบังอะ และตี้สำคัญไปกว่านั้น มันบ่ใจ้ฮ้อนธรรมดาโลกนี้ เพราะว่าแสงอาทิตย์ตี้เข้ามา มันนำเอาอุณหภูมิความฮ้อนเนี่ยเข้ามา พอเข้ามาสู่บนโลกแล้วมันวนอยู่ในเนี่ยนะ มันบ่สามารถตี้จะระเหยหรือว่าออกไปเนี่ยง่ายๆ ต้องใจ๊เวลาเมิน ข้อเนี้ยฉันใดก็เลยเกิดเหตุก๋ารณ์ปรากฏการณ์เรือนกระจกตั้งแต่เมื่อ 20 กว่าปี๋ตี้แล้วตี้เปิ้นเตื๋อน มาปัจจุบันเนี่ยมันก็คงถูกทำลายไปนักละนะ ผ่อข่าวแล้วเนี่ย ตางขั้วโลกเหนือและขั้วโลกใต้ เป๋นตี้น่าใจ๋หายว่า น้ำแข็งของแต่ละขั้วโลกตึงสองเนี่ย เกิดก๋านละลายอย่างรวดเร็ว นักวิทยาศาสตร์เนี่ยกังวลเป๋นอย่างนักว่ามันจะละลายบ่ต๋ามตี้ก๋ำหนดก๋านไว้ คือมันเวยกว่าเก่า ก๋านตี้น้ำแข็งละลายมันมีผลต่ออย่างใดญาติโยม นึ่ง มันมีผลต่อระบบนิเวศของตี้นั้นๆ นะ บางจุดบางตี้อย่างขั้วโลกเหนือกา นะ พอเวลาน้ำแข็งมันละลายแล้วนะ ต้นไม้ต้นตอกบางชนิดตี้บ่เกยเจริญเติบโตตี้หั้นก็เจริญเติบโตขึ้น เป๋นสัญลักษณ์บ่งบอก สัตว์บางสิ่งบางอย่างตี้อยู่ในระบบนั้นก็สูญพันธุ์ไป ฮู้สึกว่าหายไป เหลือจ๋ำนวนน้อยลงก็มี แล้วถ้าหากเวลาน้ำแข็งมันละลายแล้วเนี่ย ปริมาณน้ำของโลกใบนี้มันจะเพิ่มขึ้นแน่นอน และเมืองใดก็ต๋ามตี้เป๋นเมืองท่า หรือว่าเป๋นเมืองตี้ใก้กับทะเลนะ ก็มีโอกาสตี้จะถูกน้ำท่วม หรือแม้แต่ก๋านคาดก๋ารณ์ของนักวิทยาศาสตร์ก็บอกไว้ว่า แม้แต่กรุงเทพมหานครของเฮาเนี่ย เป๋นตี้ราบลุ่มต่ำกว่าทะเลอย่างนี้นะ บางจุดบางพื้นที่นั้นก็มีโอกาสตี้จะถูกน้ำท่วมได้ในอนาคตอันใก้ตวย ฉะนั้นแล้วเนี่ย แม้ว่าบ้านเฮาอยู่ตังเหนือนะ เฮาอาจจะบ่ได้ฮับผลกระทบในเรื่องของน้ำท่วมลักษณะนั้น บางคนก็ยังอู้ย่อว่าเล่นด้วยซ้ำว่า โอ๊ย ท่วมก็ดี ก็มันจะได้เย็นแหมพ่องนี่นะ มันบ่ได้ท่วมแบบสวยงามนะญาติโยม มันมาเตื้อนึ่งเนี่ย ของเฮาอาจจะน้ำบ่เถิงก็ได้ หรือถ้าน้ำเถิงน้ำมันมานักก็มาทีเดียว น้ำท่วมน้ำบ่า แล้วก็เป๋นภัยธรรมชาติตี้เกิดขึ้นเพราะก๋านเปลี่ยนแปลงของอากาศแต่ละอุณหภูมิ อุณหภูมิขนาดนี้ โรคภัยไข้เจ็บแบบอี้มา อุณหภูมิขนาดนั้น โรคภัยไข้เจ็บแบบนั้นมา อุณหภูมิยิ่งสูงเต้าใดเนี่ย ภัยธรรมชาติก็เกิดขึ้นนักเต้าอั้น อย่างตี้เฮาบ่เกยหันก็ต้องหัน บ่เกยปะก็ต้องปะละกำนี้นะ แต่มันบ่ใจ้เป๋นสิ่งตี้ดีเลย ฉะนั้นแล้วเนี่ย มันมาเถิงจุดขั้นตี้ต้องเรียกว่าวิกฤตกั๋นละ ถ้าหากว่าเฮานั้นยังทำลายธรรมชาติหลายๆ อย่างนะฮะ บ่ใจ้แค่ก๋านเผา บ่ใจ้แค่ก๋านอันนี้ ทุกอย่างตี้เฮาจะต้องมาจ้วยกั๋นดูแลโลกใบนี้ของเฮา แล้วก็สองมือเฮาจ้วยได้ด้วยก๋านปลูกต้นไม้หื้อมันนักขึ้นนะ เฮาบ่าเดี่ยวมันเกิดขึ้นมานักเนาะ บ้านจองหอเฮือนสถานตี้นะ บ้านจัดสรรตี้อยู่ตี้อาศัยนะ ก๋านสร้างถนนเพื่อความเจริญเข้าไปสู่ชุมชนนั้นๆ ตัดผ่านดอยผ่านเขา มันเป๋นสิ่งตี้เฮาอยากจะหื้อเกิดความเจริญ แต่ความเจริญเหล่าเนี้ยมันก็แลกมาด้วยก๋านตี้เฮาจะต้องได้ปะภัยธรรมชาติตวย ฉะนั้นเมื่อเฮาจะอยู่กับสังคมปัจจุบันเนี่ยก็ต้องจ้วยกั๋นฟื้นฟูธรรมชาติด้วยก๋านบ่ไปซ้ำเติม บ่ไปทำลาย บ่มีความจ๋ำเป๋นเฮาก็บ่เผา บ่ทำลายป่า ทำลายธรรมชาตินะ จ้วยกั๋นลดโลกร้อน ก๋านใจ๊สิ่งต่างๆ นะ ถุงพลาสติกหรืออื่นใดตี้สามารถจะจ้วยกั๋นลดได้ก็จ้วยกั๋นไป อันไหนตี้จ้วยบ่ได้ จ๋ำเป๋นตี้ต้องใจ๊ก็เพียรพยายามนำเอาของเก่าตี้มันยังดีอยู่มาใจ๊นะ กลับมารีไซเคิล หรือว่าใจ๊หื้อน้อยลง อย่างเงี้ยเป๋นต้น ก็จะมีส่วนในก๋านจ้วย ก๋านกำจัดก็สำคัญ แยกประเภทก๋านกำจัดจ้วยได้นักนะ เวลาพลาสติกเฮาก็เอาไปขายต่อได้นะ เป๋นกระป๋องน้ำดื่มตี้เฮาดื่มแล้วเนี่ยโยม คัดแยก ถ้าเฮาบ่ขี้คร้านนี่นะ แยกไว้เหียเป๋นตี้ เป๋นตี้ เป๋นตี้ ถุงพลาสติกก็เอาไว้เหียตี้ ใส่ถุงดำไว้เหีย ตังเทศบาล ตังตำบลเปิ้นเอาไป เนี่ย อันไหนตี้เป๋นขวดแก้วก็แยกประเภทขวดแก้ว อันไหนตี้มันเป๋นประเภทอะหยังตี้เฮาจะแยกได้อะ จ้วยกั๋นลดโลกร้อน บ่ใจ้เอาใส่รวมด้วยความตี้เฮาหันว่ามันง่าย แล้วถ้ามันเอาไปกำจัดกำนึ่ง หรือเอาไปเผากำนึ่งเนี่ย สิ่งเหล่านี้มันเป๋นเคมี มันจะไปทำลายเรือนกระจก แล้วผลสุดท้ายก็ เฮาก็บอกว่า เออ เปิ้นก็เยียะกั๋นโละๆ เฮาบ่เยียะ เปิ้นก็ตึงเยียะ มันก็แม่นนะ ถ้าทุกคนกึ๊ดกั๋นอย่างอี้อะ โลกใบเนี้ย เฮาก็จะต้องได้ฮับผลกรรมเหมือนปัจจุบันเหมือนกั๋นหมดเนาะ เนี่ย บางครั้งเนี่ย มันมวลมนุษยชาติเฮาต้องจ้วยกั๋นนะ จ้วยกั๋นทั้งโลก ยกตั๋วอย่างความฮ้อนตี้เกิดขึ้นนะ บ้านเฮาก็เผา บ้านเปิ้นก็เผา ตี้ผ่านมา ผ่อตังดาวเทียมแล้วแดงปะลึงปะลึงอะ บอกว่าเมืองไทยนี่ก็แดงกั๋นกู้ตี้ ประเทศพม่า ประเทศลาวเปิ้นก็แดงกั๋นขนาดอะ ถ้าเฮาก็มากึ๊ดเหมือนกั๋นว่า เออ ถ้าเมืองไทยเฮาบ่เผา มันเป๋นสีเหลืองก้า สีเขียวก้าเนี่ย ก็แต่ละประเทศแดนกั้นมันบ่ได้มีกระจกกั้นนะ บ้านเปิ้นเผา เฮาก็ฮ้อน เฮาก็ได้ฮับผลกระทบเหมือนกั๋นนะ อี้นะ มันก็แม่นอะ ฉะนั้นก๋านใส่ใจ๋ก็ต้องใส่ใจ๋กั๋นตึงโลกอะ เพราะโลกใบเนี้ยเป๋นของหมู่เฮา บ่ได้เป๋นของคนใดคนนึ่ง นี่คือความเสมอเหมือนกั๋น ก็คือ แม้ว่าจะมีพรมแดนสมมุติเป๋นเครื่องกั้น ว่าน่านน้ำนี้นะ เป๋นของประเทศนี้ น่านน้ำนี้เขตต่อไปเป๋นของประเทศนี้ แล้วก็แผ่นดินนี้นะ ห้ามเข้าเน่อ มีก๋านตอกหมุดปักหลักกั๋นเนาะ เอาสันเขาผีปันน้ำ หรืออะหยังก็แล้วแต่ มาเป๋นเขตแดน บ่ว่าจะมีคนตรวจสอบ บ่ว่าจะมีคนตี้เปิ้นนั่ง แล้วก็รอกวดสอบก๋านเข้าก๋านออก ผ่าน ตม. อะหยังก็แล้วแต่ แต่สิ่งเหล่านี้คือสิ่งตี้มนุษย์ก๋ำหนดขึ้นทั้งนั้น ก็เพื่อความผาสุกเนาะ เพื่อความเคารพสิทธิเสรีภาพของแต่ละประเทศ แต่สิ่งนึ่งตี้เฮาปฏิเสธบ่ได้เลยว่า อากาศนี่แหละคือสิ่งตี้ไหลเวียนหากั๋นหมดทั่วโลก นี่คือกฎแห่งกรรมตี้เสมอเหมือนกั๋นหมด และจะต้องจ้วยกั๋นรับผิดชอบร่วมกั๋นตึงหมด ฉะนั้นเถิงเวลาหรือยังญาติโยมตังหลาย เฮาผ่อภัยธรรมชาติตี้มันเกิดขึ้นบ่าเดี่ยวเนี้ย มันเกิดขึ้นจากน้ำมือของมนุษย์ของหมู่เฮาคนทั้งโลกทั้งใบ จะเยียะจาใดเฮามีส่วนร่วมนะ ในก๋านตี้จะจ้วยกั๋นอนุรักษ์ฮักษาบ้านของเฮา เมืองของเฮา ไปหันแล้ว โอ้ ข่าวสารของคนตี้เปิ้นประสบกับเหตุภัยธรรมชาติ ต้องพลัดพรากจากป้อจากแม่ พลัดพรากจากลูกหลานตานเต้า พลัดพรากจากภริยาสามี พลัดพรากจากญาติปี้น้องคนฮัก พลัดพรากจากสถานถิ่นตี้อยู่นะ บางครั้งนี่ก็เศร้าโศกเสียใจ๋กั๋น บางตี้บางจุดก็เสียหาย ทรัพย์สินต่างๆ จะต้องมาแป๋ง ลำพังแค่จะกิ๋นจะอยู่ก็ลำบากแล้ว ยังมาซวยซ้ำซวยซ้อนนะ ทำหื้อเฮาจะต้องได้เสียน้ำต๋า เสียอกเสียใจ๋กั๋นเนี่ย อันนี้ก็ภัยธรรมชาติต่างๆ นี่เกิดขึ้นด้วยผลกรรมตี้เฮาได้ทำร่วมกั๋นไว้ ญาติโยมตังหลาย เฮาจะต้องเป๋นเจ้าของมรดกตกทอดตี้หลีกเลี่ยงบ่ได้ เนี่ย สมดังกำสอนของพระสัมมาสัมพุทธเจ้าว่า ทำกรรมอันใดไว้ย่อมได้รับผลกรรมอันนั้นเนี่ย มันแต๊ ญาติโยมตังหลาย อันนี้เป๋นผลกรรมของคนตึงโลกอะ อันนี้ว่ากั๋นบ่ได้ก็ต้องอู้กั๋นตรงๆ เปิ้นว่ากั๋นอย่างเนี้ยเนาะ ฉะนั้นเฮาจ้วยกั๋นได้ ญาติโยมตังหลาย ทีนี้พื้นฐานของจิตใจ๋คนเฮาเนี่ยนะ มันก็มาจากอยู่ตี้ก๋านตี้เฮาจะต้องเจริญซึ่งเมตตาธรรม มีเมตตาธรรมซึ่งกั๋นและกั๋นนะ มีความกรุณา เอ็นดูสงสารต่อเพื่อนมนุษย์ตังหลายนะ ถ้าหากว่าเฮาทำอยู่ปัจจุบันเหล่าเนี้ย ใจ๊ชีวิตปัจจุบันแบบเนี้ยก็ลองเปลี่ยน ปรับเปลี่ยน จ้วยกั๋นคนละไม้คนละมือ แยกประเภทขยะ ก๋านใจ๊อุปกรณ์สิ่งต่างๆ อันไหนตี้มันลดโลกร้อน อันไหนตี้มันทำลายธรรมชาติน้อยลง หรือบ่ทำลายธรรมชาติ เป๋นมิตรต่อธรรมชาติ เฮาก็อาศัยความกรุณา คุณธรรมข้อเนี้ย คือจ้วยเหลือเกื้อกูลต่อผู้อื่น ตึงก๋านป้องกั๋น มันเป๋นก๋านป้องกั๋น และก๋านแก้ปัญหา แก้ปัญหาก็คือเมื่อเกิดภัยขึ้นแล้ว ก็ต้องจ้วยกั๋นเยียวยา หื้อกำลังใจ๋ต่อผู้ตี้ประสบภัย ลำพังแค่ก๋านตี้เฮาหื้อกำลังใจ๋กั๋นตางผ่านสื่อก็เป๋นสิ่งตี้ดีละ แต่ถ้าจะดีขึ้นไปกว่านั้น ก๋านตี้เฮาจะมีโอกาสในก๋านบริจาค หรือว่าไปจ้วยเหลือเกื้อกูลต่อผู้ตี้ประสบภัย ซับน้ำต๋าเปิ้นก็เป๋นสิ่งตี้เฮาจะสามารถทำได้ต๋ามองค์กรนั้นๆ ตี้เปิ้นได้ประกาศ ยกตัวอย่างเช่นว่าผู้ประสบภัยตี้หั้นตี้นี่ ใผตี้มีความประสงค์จะบริจาคทรัพย์ส่วนตั๋วหรือสิ่งของตี้เปิ้นต้องก๋าน น้ำท่วมเฮาก็บ่ละกั๋น เพราะว่าคนนึ่งฮับกรรมแหมคนนึ่งนะ ก็ควรตี้จะซัพพอร์ตจ้วยเหลือซึ่งกั๋นและกั๋นด้วยความกรุณา เมตตากรุณาปราณี เฮายินดีปรีดาเมื่อว่าก๋านจ้วยเหลือของเฮาด้วยความเมตตากรุณาผ่านพ้นไป ก๋านใจ๊ชีวิตของต้านเหล่านั้นก็ปิ๊กปอกมาเป๋นปกติ และมีขวัญก๋ำลังใจ๋ตี้ดี ยิ้มแย้มแจ่มใสออก แม้ว่าตี้ผ่านมาอาจจะต้องเสียญาติมิตร อาจจะต้องเสียทรัพย์เสียสิน บ้านจองถล่ม ดินสไลด์ ญาติปี้น้องสูญหาย เพราะน้ำปั๊ดปาไปก็ดี อะหยังก็แล้วแต่ แต่เมื่อวันเวลาผ่านไปแล้ว ทำใจ๋กั๋นปอได้ละนะ แม้ว่าสิ่งเหล่านั้นมันอาจจะอยู่ในใจ๋ลึกๆ ก็ต๋าม แต่พุทธเจ้าเฮาอยู่กับปัจจุบัน เฮ เฮาก็มีมุทิตา คอยหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บ่เบียดเบียนบีฑา บ่ซ้ำเติมว่ากล่าวต่อกั๋นและกั๋น สังคมโลกนี้ก็จะเป๋นสังคมตี้เบ่งบานด้วยความฮัก เบ่งบานด้วยความเมตตากรุณามุทิตา และเมื่อใดก็ต๋ามตี้บรรดาคนตังหลายโลกใบนี้ต้องประสบพบปะกับภัยธรรมชาติตี้เกิดขึ้น เฮาก็บ่ไปซ้ำเติมว่ากล่าวเปิ้น แม้ว่าเปิ้นนั้นอาจจะเกยเพลี่ยงพล้ำมาพ่องนะ เฮาเกยเตื๋อนเกยบอกว่าจะไปทำไปเยียะ มันเป๋นก๋านทำลายธรรมชาติอย่างอั้นอย่างอี้เนาะ แต่เมื่อเถิง ณ จุดนึ่งแล้วเปิ้นได้ประสบเหตุอย่างอั้นเนี่ย เฮาก็บ่สมควรตี้จะต้องไปอู้ซ้ำอู้ว่าตำหนิติเตียนนะ แต่ว่าหื้อเปิ้นเนี่ยได้มีส่วนได้ฮับฮู้ว่า เออ เนี่ย ภัยธรรมชาติมันเกิดขึ้น ก็ด้วยก๋านตี้คนเฮาเนี่ยทำ ถ้านึ่งสมองสองมือหมู่เฮาจ้วยกั๋นแล้วเนี่ย เฮาก็คงจะบ่ต้องได้ประสบพบปะกับภัยธรรมชาติเหล่านั้น อันเป๋นเหตุเป๋นปัจจัยหื้อเฮาต้องได้ฮับวิบากกรรมร่วมกั๋นในสังคม อยู่ตี้ไหนก็ฮ้อน อยู่ตี้ไหนก็บ่ม่วน ญาติโยมตังหลาย ถ้าคนตี้เปิ้นมีเครื่องปรับอากาศ มีแอร์ เปิ้นก็สามารถตี้จะหลบเข้าไปอยู่แอร์ได้ แต่พอออกมาแล้วเนี่ยก็ยิ่งฮ้อนกว่าเก่า เหตุผลบ่ใจ้หยังนักอะ เพราะว่าร่างก๋ายมันปรับตั๋วหื้อมันเย็นสบายอยู่ในห้องแอร์ละ พอออกมาแล้วปุ๊บเนี่ยมันฮ้อนวาบเลยนะ เพราะอย่างไฟลนเนี่ยแหละญาติโยม อย่างเดียวกั๋นเลยอะ เนี่ยคือหม้อนรกแหละญาติโยมตังหลาย หม้อนรกอันเกิดจากก๋านกระทำของหมู่เฮาน่ะ มันเป๋นเรื่องแต๊นะ บ่ได้ไปตำหนิใผนะ แต่ทั้งหมดอะ ทุกคนอะ ทุกคนหมู่เฮาอะนะ บนโลกใบเนี้ย นั่นมันเป๋นผลกรรมของหมู่เฮา ตี้เฮาได้ฮับจากก๋านตี้เฮามีส่วนร่วมในก๋านทำลายโลกใบนี้นะ ฉะนั้นก็ถือว่าเมื่อเฮาได้กลับมาใส่ใจ๋เปลี่ยนพฤติกรรม หรือว่าเปลี่ยนก๋านกระทำของเฮา แก้กรรมนี่แหละ คือก๋านแก้กรรมตี้ดีตี้สุดนะ นั่นก็คือก๋านแก้พฤติกรรมของเฮา จากก๋านตี้เฮานั้นได้เผาไหม้นะ ได้เผาไหม้ เฮาก็เปลี่ยนจากก๋านเผาไหม้นั้นเปลี่ยนเป๋นวิธีก๋านอื่นไปเหีย งดก๋านเผาไหม้นะ มลภาวะตางอากาศสูดดมกั๋นก็เป๋นเหตุปัจจัยหื้อเกิดก๋านแก๊นแป๊เกิดขึ้น ซึ่งสิ่งเหล่านี้ก็เป๋นภัยธรรมชาตินะ เป๋นสิ่งตี้เฮาได้ทำกั๋นนะ เฮาได้เยียะกั๋นไว้ เฮาทำกรรมอันใด เฮาก็จะได้ฮับผลกรรมอย่างนั้นนั่นแหละเนาะ อันนี้ก็พิจารณาไว้เป๋นอย่างลักษณะนี้แหละ ญาติโยมตังหลาย เมื่อเฮาเจริญเมตตา กรุณา มุทิตา อุเบกขาแล้ว สังคมโลกนี้ก็จะเป๋นสังคมตี้มีแต่ความผาสุก โลกตี้เป๋นสีเขียวนะ และโลกตี้น่าอยู่เนี่ย เจื้อเหลือเกินว่า เออ ก็จะปิ๊กปอกมาได้ ถ้าหากว่าเฮาจ้วยกั๋น ทั้งก๋านป้องกั๋นและก๋านแก้ไขปัญหา โดยตี้เฮาบ่ไปซ้ำเติมโลกใบนี้แหมนะฮะ เฮาอย่าลืมว่าเฮาคือส่วนนึ่งของธรรมชาติ เฮามาแบบธรรมชาติ อาศัยธรรมชาติอยู่ แต่เฮาเจ้าของ ทั้งๆ ตี้เฮาเองก็เป๋นเพียงส่วนนึ่งของธรรมชาติ พอเฮาแสดงความเป๋นเจ้าเข้าเจ้าของนักเข้านักเข้า ธรรมชาติก็เอาคืน เนี่ย เปิ้นฮ้องธรรมชาติเอาคืน อันนั้นมันเป๋นเรื่องแต๊นะ ญาติโยมตังหลาย ดังนั้นเมื่อเฮาต้านตังหลายได้ฟังดังนี้แล้วเนี่ย ส่วนไหนตี้เฮาจะปลูกฝังหื้อลูกหลานตานเต้าของเฮา หรือว่าก๋านป้องกั๋นในปัจจุบันนะ เฮาจะเยียะใดมันฮ้อน เฮาก็หลบนะ พยายามดื่มน้ำ บริโภคน้ำ จิบน้ำอยู่ จะไปหื้อมันขาด แต่ก็บ่ได้หมายถึงว่ามายกน้ำดื่มทีเดียว มันอิ่มไปทีเดียว อันนี้ก็บ่ใจ้ เพราะว่าต้องระมัดระวังตวยแหมว่าร่างก๋ายมันฮ้อนเนาะ ตังใน แล้วก็เปิดน้ำจากตู้เย็นมาเย็นๆ เนี่ย ดื่มเข้าไป กิ๋นน้ำเข้าไปบึกๆๆ สักเกิ่งขวดป๋าย แก้กระหาย แก้ฮ้อนตังใน ร่างก๋ายปรับตั๋วบ่ตัน ก็มีโอกาสตี้จะเส้นเลือดสมองแตก โยมสังเกตเวลาเฮากิ๋นน้ำเย็นๆ เนี่ย ต๋อน บ่ฮู้ว่าตางผู้สูงวัยจะเป๋นอย่างใด แต่ว่าถ้าเป๋นละอ่อนเป๋นอย่างเงี้ย กิ๋นน้ำเย็นๆ บึกๆๆ เข้าไปกำเดียวเนี่ย มันจะมีความฮู้สึกว่ามันขึ้นสมอง แล้วมันจะฮู้สึกปวดนะ ต๋อนเป๋นละอ่อนมันเป๋นหยัง เพราะว่าเส้นเลือดในสมองเนี่ย มันขยายได้ดีอยู่ แต่พอเฮาอายุนักขึ้นนักขึ้นเนี่ย เส้นเลือดเหล่านี้เนี่ย มันได้ใจ๊งานมานัก เหมือนสายยางอะโยม ใจ๊งานมาเมินมานัก มันก็ผุก็กรอบนะ ก๋านยืดตั๋วยืดหยุ่นของมันเนี่ยมันก็น้อยลง ประกอบกับตังในสายยางเนี่ย มันก็มีขี้คุ่นพ่อง มีขี้เมี่ยงสนิมพ่อง มีดินไปบัดพ่องหยังพ่องเนี่ย มันก็บ่ต่างจากเส้นเลือดของเฮาเนี่ย ตี้เฮาบริโภคกิ๋นอยู่อะหยังต่างๆ ตี้มันเป๋นไขมันก็ดีนะ เป๋นลิ่มเลือดนะ อันเกิดจากเหตุปัจจัยหลายอย่าง ก็เป๋นเหตุเป๋นปัจจัยเนี่ย ทำหื้อเฮามีโอกาสตี้จะต้องได้ปะภาวะแห่งก๋านหน้ามืด หรือว่าเป๋นลมเป๋นแล้ง เส้นเลือดในสมองแตกได้ มันมีส่วนได้หลายๆ อย่าง มีเหตุปัจจัยหลายๆ อย่าง ก๋านเกิดของลิ่มเลือดโตยหยังโตย นี่คือภัยตี้เกิดขึ้นนะ ญาติโยมตังหลายนะ ต้องตระหนัก แล้วก็ตั้งอยู่ด้วยธรรมอันบ่ประมาทของพระสัมมาสัมพุทธเจ้า และตี้สำคัญนักไปกว่านั้น สิ่งเหล่านี้เนี่ย ตี้สุดแล้วเฮาบ่สามารถคาดก๋ารณ์ได้ว่ามันจะเกิดขึ้นกับเฮาหรือไม่ แต่มันมีโอกาส แต่สิ่งนึ่งตี้เฮาควรจะปฏิบัติต๋ามคือความบ่ประมาท ใจ๊ชีวิตหื้อคุ้มค่า ใจ๊ชีวิตวันนี้หื้อมีความสุข ใจ๊ชีวิตวันเนี้ย เฮาใค่ตั้ง เฮาใค่เยียะหยัง ตั้งเป้าหมายในชีวิตไว้ก็ทำไปเยียะไปต๋ามตี้เฮาได้ตั้งเป้าหมายไว้ และบ่ควรตี้จะละเหียยังซึ่งหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ตี้พระองค์ทรงได้ตรัสสอนหื้อหมู่เฮาเสมอว่า กิจโฉ มนุสสปฏิลาโภ ก๋านเกิดเป๋นมนุษย์มันเป๋นของยาก เกิดมาจาตินี้แล้วเนี่ย เฮาก็บ่ฮู้ว่าแหมกี่จาติเฮาจะได้เกิดมาเป๋นคนเป๋นมนุษย์นี่นะ โลกธาตุนี้มันมีก๋านเปลี่ยนแปลงหมุนเวียนกั๋นไปตลอด ถ้าหากว่าเฮาวางอารมณ์อาลัยจิตใจ๋ไปบ่จ้าง อย่างเปิ้นว่านะ ไปตกต้องหว่างวารี ต๋ายเป๋นผี หนีเป๋นเปรต ทุกขเวทนานั่นน่ะ อย่างนั้นน่ะ ต๋ายไปเป๋นก๋ำเนิดเดรัจฉาน เปรตวิสัยนะ ต๋ายไปเป๋นสัตว์เดรัจฉาน โอกาสตี้เฮาจะกลับขึ้นมาสู่ความเป๋นมนุษย์ มันเป๋นของตี้ยากเหลือเกินนะ เพราะว่าเหล่าสัตว์ตังหลายตี้ต๋ายไปแล้วเนี่ย ทนทุกขเวทนา ป๊นจากวิบากกรรมนั้น ก็ด้วยจิตตี้เขายังยึดติด ยังปอใจ๋อยู่ หรือว่ายังทนทุกข์ทรมานอยู่ ก็จะต้องเวียนว่ายต๋ายเกิดอยู่เหล่านั้น และยิ่งเป๋นสัตว์เดรัจฉานแล้ว ขึ้นจื้อว่าเป๋นสัตว์ตี้บ่มีสติ ขาดสติ ก็เพราะว่าเดรัจฉานนั้นมักจะมีความกลัวภัย หลบหลีกภัยเฉพาะหน้า เหมือนตี้อาตมาได้อู้ต๋อนแรกไว้น่ะ ก็เป๋นเหตุปัจจัยหื้อเขาหลงวนอยู่ความเป๋นสัตว์เดรัจฉาน ใผได้ไปเกิดเนี่ย จะต้องหลงวนเวียนแหมหลายภพหลายจาติบ่ฮู้เมื่อใด โจคดีหน้อยก็อาจจะบ่เมินนะ ก็อาจจะขึ้นมาเป๋นมนุษย์ แล้วบ่ฮู้ว่าเกิดมาเป๋นคนแล้วเนี่ย จะได้ศึกษาธรรมของพระสัมมาสัมพุทธเจ้า ก็จะได้มีโอกาสได้สดับรับฟัง เมื่อฟังแล้วก็บ่ฮู้ว่าจะได้ปฏิบัติเพื่อความป๊นตุ๊กข์ก่อ อันตี้จริงแล้วเนี่ยโอกาสเฮามีกั๋น ญาติโยมตี้ได้ฟังธรรมอยู่เนี่ย โยมลองพิจารณานะ พุทธเจ้าว่าก๋านเกิดเป๋นมนุษย์เนี่ย เฮาได้โอกาสแล้วนะ เป๋นของยาก แต่เมื่อเฮาเกิดมาแล้วเนี่ยโยม เฮามีโอกาสในก๋านบรรลุธรรม ถามว่าบรรลุธรรมมันดีแค่ไหน มันบ่ฮู้จะเอาหยังมาเปรียบเทียบว่าดีแค่ไหนเนาะ แต่เอาเป๋นว่ามันยิ่งกว่าก๋านถูกหวยแจ็คพอตเป๋นบ่ฮู้กี่ร้อยล้านล้านล้านเต้า เอาง่ายๆ แค่ถูกหวยใบนึ่ง 6 ล้านเนี่ย เฮาก็ดีใจ๋จ๋นหน้าบาน ยิ่งปะแจ็คพอตเนี่ย แหมกำนึ่งนะ สมัยบ่าเดี่ยวบ่ฮู้ว่ายังมีแจ็คพอตก่อ เพราะว่าอาตมาก็บ่ฮู้เรื่อง บ่ได้เล่นหวยหยังกับเปิ้นอะ ถ้ามันถูกหวยแจ็คพอตสมัยก่อนมันอาจจะมี 30 ล้านนี่เนาะ โอ้ เป๋นเศรษฐีเลยล่ะ จาตินี้ตึงจาติเนี่ย ต้องเยียะหยังเนี่ยก็ตึงได้ ถ้าจ้างใจ๊เงินใจ๊ทองนะ ยาก แต่ว่า ก๋านตี้เฮาได้บรรลุความเป๋นพระอริยเจ้าอย่างน้อยจั้นโสดาบันเนี่ย โอ้ มันยิ่งกว่าทรัพย์ถูกหวยแจ็คพอต ยิ่งกว่าแจ็คพอตเป๋นบ่ฮู้กี่ร้อยล้านล้านล้านเต้า เพราะนั้นมันการันตีหื้อเฮาได้นะ พุทธเจ้าบอกว่าผู้ตี้เป๋นพระโสดาบันเบื้องต้น อันนี้อู้เข้ามาในธรรมะนะโยม ก็สามารถตี้จะปิดประตู๋อบายภูมิสี่ นั่นก็ได้แก่นรก เปรต อสุรกาย และสัตว์เดรัจฉาน นี่เฮาบ่ได้ไปเกิดนะ อัตภาพของเฮานี่บ่ได้ไปเกิดละ คือหมายความว่าเฮาจะบ่ตกหม้อนรกนะ แม้ว่าจาตินี้เฮาจะทำบาปทำกรรมมาหยังไว้ เว้นไว้แต่อนันตริยกรรมห้าเนาะ เฮาจะปิดประตู๋อบายได้เลยนะ จะปิดประตู๋อบายได้ อบายคือปากตางแห่งความเสื่อม ความบ่เจริญ มีหม้อนรก มีก๋านเกิดไปเป๋นเปรต มีก๋านเกิดเป๋นสัตว์เดรัจฉาน แล้วก็เป๋นสัตว์ เป๋นอสุรกายนะ เวียนว่ายต๋ายเกิดอยู่อย่างนั้น กว่าจะขึ้นมาเนี่ยยากลำบาก เมื่อเฮาเกิดเป๋นมนุษย์ขึ้นมาได้เนี่ย แล้วเฮาได้บรรลุธรรม อย่างน้อยเป๋นพระโสดาบัน แล้วแหมมาเกิดสู่โลกธาตุเนี่ย เวียนว่ายต๋ายเกิดอยู่ในเนี่ย ก็บ่เกินแหมเจ็ดจาติ เป๋นอย่างนักตี้สุดละ ถ้าปัญญาดี สะสมมาดีก็อาจจะสักสามหรือสี่จาติ แต่ถ้าหากว่ามีปัญญาอันแก่กล้า ก็เพียงแค่กลับมาสู่กามธาตุนี้ หรือว่าไปสู่ภพต่อไปในเพียงแค่จาติเดียวเต้านั้น ก็จะได้บรรลุความเป๋นพระอรหันตาในภพนั้น แล้วก็นิพพานไป มันเป๋นอะหยังตี้คุ้มค่าเหลือเกิน ญาติโยมตังหลาย เมื่อเฮาเกิดมาแล้วเนี่ย ขจัยเร่งรีบ สิ่งตี้ต้องเร่งรีบตี้สุด พระสัมมาสัมพุทธเจ้าสอนหมู่เฮาว่าใดโยม เวลาไฟไหม้หัวเนี่ย ไฟไหม้ผมของเฮาเนี่ย ญาติโยม เฮาจะต้องเยียะใดก่อนนะ เฮาจะต้องฟั่งดับมันก่อ หาวิธีใดก็แล้วแต่ จะเอาน้ำมาหด จะเอาผ้ามาปก จะเอามือปัด หรือจะหื้อใผกระโดดลงน้ำกา ใผจะมาจ้วยเฮากา เยียะใดก็ได้ทุกวิถีทางตี้เฮาจะต้องดับไฟตี้มันไหม้บนผมเฮาเนี่ย ก่อนตี้มันจะเสียหายลามปามมาจ๋นเถิงผิวหนัง เมื่อมันเถิงผิวหนังแล้วมันจะปวดแสบปวดฮ้อนปานใดเนาะ แล้วก็เป๋นแผลเป๋นต้องมาเยียวยาแหม โอ้ ไหนจะสภาพก๋ายสภาพจิตใจ๋ลำบากเหลือเกิน ฉะนั้นแล้วเนี่ย เมื่อไฟไหม้บนหัวของเฮานะ หรือว่าไฟไหม้ผมของเฮาเนี่ย เฮาก็จะต้องฟั่งดับ แต่พระพุทธเจ้าทรงตรัสบอกว่ามีกิจกิจนึ่ง หรือว่าเรื่องเรื่องนึ่งตี้จะต้องทำก่อนดับไฟบนหัว เปิ้นว่ามีอยู่ ท่านญาติโยมตังหลายกึ๊ดว่าคืออะหยัง สิ่งนั้นแหละพุทธเจ้าเปิ้นบอกว่าคือก๋านตี้เฮาต้องฟั่งมาฮู้อริยสัจก่อน อริยสัจตังสี่คือทุกข์ สมุทัย นิโรธ มรรค ถ้าฟังผ่อแล้วเนี่ย ผู้ตี้เกยฟังน้ำฟังธรรม คนเฒ่าคนแก่ คนศีลคนธรรมนี่ก็จะเข้าใจ๋อยู่ แต่บางคนบางท่านตี้มาฟังบ่าเดี่ยวนี้ก็อาจจะบ่ค่อยเข้าใจ๋ ทุกข์ สมุทัย นิโรธ มรรคเนี่ย พุทธเจ้าเปิ้นฮ้องว่าอริยสัจตังสี่ อริยสัจตังสี่เนี่ย พุทธเจ้าก็ทรงตรัสสอนว่า เพราะว่าเฮาและเธอตังหลายบ่ฮู้ในอริยสัจตังสี่นะ จึงต้องเวียนว่ายต๋ายเกิดอยู่ในสังสารวัฏเนี่ย เกิดต๋าย เกิดต๋าย บางเตื้อก็จากโลกนี้ไปสู่โลกอื่น เหล่าสัตว์ตี้มาจากโลกอื่นมาสู่โลกนี้ก็มีนะ เตื้อเฮาก็ทำดีก็ไปขึ้นบน ไปเกิดบนสวรรค์จั๊นฟ้าหกจั๊น เจริญพระกรรมฐานสมาธิภาวนา เจริญเมตต๋า ตี้อาตมาว่าเมตต๋า กรุณา มุทิตา อุเบกขานะ ก็มีโอกาสตี้จะไปสู่พรหมโลกได้แหม 16 จั๊นนะ ไปเวียนกั๋นอยู่หั้นก็อยู่ประมาณสัก 10 กว่าจั๊น เว้นสุทธาวาส แล้วก็บางเตื้อก็ไปสู่ภพหน้าจาติหน้า ไปสู่อบายภูมิสี่ นรก เปรต อสุรกาย สัตว์เดรัจฉานเนี่ย เวียนว่ายต๋ายเกิด และเหล่าสัตว์ตังหลายตี้ไปจากโลกธาตุมนุษย์เนี่ย ผ่านไปแล้ว โอกาสตี้จะปิ๊กปอกมาเนี่ยก็ยากเหลือเกินเหมือนกั๋นนะ เนี่ย เมื่อเป๋นอย่างเงี้ย เพราะเฮาบ่ฮู้ในอริยสัจตังสี่ พุทธเจ้าสอนสิ่งใดในพระไตรปิฎกตี้นักตี้สุด ญาติโยม สิ่งนั้นคือทุกข์ พุทธเจ้าสอนเรื่องตุ๊กข์เนี่ยไว้เป๋นอันดับนึ่งเลยนะ รองลงมาก็คือเรื่องของไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา รองลงมาเรื่อยๆ ก็เป๋นเรื่องราวของกฎแห่งกรรมพ่อง เป๋นเรื่องของก๋านละนันทิความเพลินพ่อง เป๋นเรื่องของสิ่งนั้นสิ่งนี้นะ แต่เรื่องของก๋านหื้อตานฮักษาศีลเนี่ยเป๋นเรื่องตี้ยังบ่ติดในอันดับความต้นๆ สิ่งเหล่านี้ ฉะนั้นเมื่อพระพุทธเจ้าทรงตรัสสอนในเรื่องของความตุ๊กข์เนี่ย พุทธองค์ทรงหันปัญหาว่าตุ๊กข์มันเป๋นภัยใหญ่ในวัฏสงสาร จะต้องเอาภัยใหญ่มาก่อน เหมือนอาตมาอู้ต๋อนแรกว่าภัยใหญ่คือปรากฏการณ์เรือนกระจกแล้วทำหื้อโลกฮ้อน น้ำแข็งขั้วโลกละลาย มันก็เป๋นมหันตภัยตี้จะปาหื้อเอายังมรสุม ปาเอายังลมหลวง ปาเอาความฮ้อนเข้ามาเนี่ยนะ ฮ้อนจะต๋ายอยู่แล้วเนี่ย จ่มกั๋นอยู่เนี่ย ญาติโยมเหย อันนี้แหละก็ฉันใดก็เหมือนกั๋นนะ ภัยในวัฏสงสารเนี่ย พุทธเจ้าบอกว่าหยังคือภัยในวัฏสงสาร นั้นได้แก่ความเกิดเป๋นตุ๊กข์ เปิ้นว่านะ ตุ๊กข์มันเกิดขึ้นก็เพราะมีสาเหตุคือความเกิดนี่แหละ ถ้าคนเฮาบ่เกิดมา เฮาจะบ่มีแก่ เมื่อแก่บ่มี เฮาจะบ่มีเจ็บ เมื่อเจ็บบ่มี เฮาจะบ่มีต๋าย เกิดแก่เจ็บต๋ายมันมาเป๋นลูกโซ่แบบเนี้ย แล้วระหว่างตี้เกิดไปจ๋นเถิงต๋าย ระหว่างเนี้ย ก็บ่ใจ้มีแค่ความตุ๊กข์อันเกิดจากเกิดแก่เจ็บต๋ายอย่างเดียว เกิดมาแล้วพอพลัดพรากจากของฮักของชอบใจ๋ ก็เป๋นตุ๊กข์อะ ต้องพลัดพรากจากคนฮัก บ่ต้องอะหยังนัก ฮักใผสักคนนึ่งบ่หันหน้าหันต๋าแล้วก็เป๋นตุ๊กข์ ใค่หันหน้าเปิ้นเยียะนะ พลัดพรากจากคนฮักของรักของชอบใจ๋ ซื้อรถมาคันนึ่ง มิจฉาชีพเนี่ย จุเอาไปเหียนะ ใจ๊กลอุบายลักเอาไปเหีย เป๋นตุ๊กข์หรือว่าเป๋นสุขล่ะโยม มีเงินในบัญชีธนาคาร โอ้ อุตส่าห์เก็บมาตั้งแต่อายุ 20 ป๋าย รับราชก๋านก็ดี หรือว่าก๊าขายมาเป๋นหมื่น พออายุได้ 70 ก่ำลังจะสบายเนี่ย ปลงวางกู้อย่างบ่กี่เดือนเนี่ย จะได้ไปกิ๋นไปตาน แต่ก่อนก็บ่ได้กิ๋นได้ตาน บ่ได้ปฏิบัติธรรม เงินคำก๋ำก๊าหามาได้ก็เก็บเมียดเก็บไว้เหลือเกิน หวังเพื่อวางแผนตี้จะใจ๊ชีวิตหื้อมีความสุขบั้นปลาย ลงตั๋วหมดทุกอย่างละ จากนี้ใค่ไปไหนไป ใค่อยู่ไหนอยู่ ใค่กิ๋นไหนกิ๋น หาคอลเซ็นเตอร์ ปรากฏว่าไปโกงเอาเงินของเฮาไปเหีย อี้น่ะ จ่มอย่างอี้ลอ โกงเอาไปเรียบร้อยเลย เงินบ่มีเหลือสักบาท ทรัพย์สินตี้เฮาสะสมไว้เป๋น 5 ล้าน 6 ล้าน หายหมดเกลี้ยงเลย บ่เหลือหยังสักอย่างในบัญชีแม้แต่บาทเดียว มีบัญชีเปล่าหื้อเหลือไว้เป๋น หื้อไว้ผ่อตางหน้าเหียต้าน เศร้าโศกเสียใจ๋เป๋นตุ๊กข์ ถามว่าโยมเป๋นตุ๊กข์หรือเป๋นสุขล่ะอย่างเงี้ย เป๋นตุ๊กข์เหมือนกั๋นเนี่ย ภัยใหญ่ในวัฏสงสาร เป๋นตุ๊กข์จากก๋านแสวงหาอาหารก๋านกิ๋น เป๋นตุ๊กข์จากก๋านแข่งขันกั๋น สังคมยอมรับคนตี้มีเงินมีทอง มีเงินนับเป๋นน้อง มีทองนับเป๋นปี้ สังคมยอมรับก๋านเข้าไปสู่ตี้สูง นั่นก็คือก๋านได้เลื่อนขั้นเลื่อนต๋ำแหน่ง แต่ก่อนมึงว่ากูนะ ต่ำต้อยเหลือมึง บ่าเดี่ยวกูจะพยายามขึ้นสูงไปนะ พออยู่ตี้สูงก็สบายละ แหมคนก็ต้องพยายามอยู่สูงขึ้นไปกว่านั้น อย่างเงี้ย พอใผตกมาก็เหยียบก็ย่ำกั๋น อย่างเงี้ย เบียดเบียนบีฑากั๋น เป๋นตุ๊กข์ก็ว่าเป๋นสุขล่ะโยม เป๋นตุ๊กข์ แม่นก่อ ก๋านแสวงหาอาหาร บ่มีก็หา บ่มาก็เซาะ จะมานั่งนอนหลับโพ่โพ่เนี่ย มันฮ้อน แล้วเงินมันจะออกดอกออกผลมาเหมือนต้นไม้นะ มันบ่ออกอะญาติโยม ปลูกต้นไม้แล้วมันมีเงินออกมาเนี่ย เอาก่ะ แล้วมันบ่เป๋นอั้นน่ะ มันบ่มีอะ เนาะ ก็ต้องเอาสิ่งเหล่านั้น ใค่ได้เงินได้ทองก็ต้องก๊าต้องขาย ก๊าขายสมัยบ่าเดี่ยว ก็บ่เหมือนแต่ก่อนไปแหม แต่ก่อนนี่ก๊าขายวางมีกาดมีลี บ่าเดี่ยวมีก็มี แต่มันขายได้บ่ทั่วไปเหมือนกับขายออนไลน์เหมาะยะ เป๋นตุ๊กข์ก่อตี้เฮาต้องไปเฮียนฮู้ ทั้งๆ ตี้เฮาอายุได้เป๋น 50-60 เป๋นตุ๊กข์ เป๋นตุ๊กข์จากก๋านตี้เฮาได้ปะกับคนเนาะ ตี้เฮาบ่ชอบใจ๋ บ่ปอใจ๋มัน หันขี้หน้ามันเหมาะยะ จังมันแง้ว จังมันก็คือมันปะมันเหมาะนะ กรรมเวรสัตว์สาดหื้อต้องมาปะกั๋น กูหลบมาแผวบ้านพี้ละอี้นะ กูหลบมาบ้านใหม่ ก็เดี๋ยวมาปะเหมาะ หลบจากบ้านใหม่ กูสดไปงานขาวดำ ไปปะอี่นี่เหมาะอี้นะ มันนั่งแมะกูหน่อยบ่ะ แล้วก็ไป ป้อมันเล่าหาว่ากูบ่ได้ยินไงนะ ตั้งใจ๋หื้อกูได้ยิน ไม่เอาเหียกำดีไงนะ เป๋นตุ๊กข์หำละญาติโยม ตุ๊กข์เพราะก๋านตี้เฮาต้องได้ปะกับคนตี้บ่ชอบใจ๋ ประสบกับสิ่งไม่เป็นที่รักที่พอใจก็เป๋นทุกข์นะ อย่างเงี้ย พุทธเจ้าเปิ้นว่ามันบ่แต๊กะ โยมถามได้ก่อน แต๊บ่แต๊นะ พุทธเจ้านี่เปิ้นสอนมาเนี่ย กำไหนบ่แต๊บ่มีนะ ญาติโยม แล้วเปิ้นสอนเรื่องตุ๊กข์เป๋นอันดับนึ่ง แล้วเปิ้นก็สาเหตุ บอกหื้อหาสาเหตุ สาเหตุก็คือสิ่งตี้เยียะหื้อมันเป๋นตุ๊กข์นะ มันคือมันหยัง สาวไปก็ปะ คือตัณหา ความอยากเนี่ย คนเฮาเนี่ย ตัณหา ต๋าหันก็ตัณหา ความอยากนะ อยากใค่ได้นั้น ใค่ได้นี้ สอง ความอยากใค่เป๋นนั้น ใค่เป๋นนี้ สาม ความอยากตี้จะหื้อป๊นไปจากสิ่งนั้นสิ่งนี้ ความอยากใค่ได้นั้น ใค่ได้นี้ ยกตั๋วอย่าง เฮาใค่ได้บ้าน ทุกคนใค่ได้บ้านใหม่อะ แป๋งบ้านใหม่มาก็ต้องเก็บหอมรอมริบกว่าจะได้เงินได้ทองมาเนาะ แป๋งบ้านแป๋งจองแหม พอแป๋งบ้านแป๋งจองบ่ถูกอกถูกใจ๋ ผิดหัวกับนายจ้าง บ่เป๋นไปต๋ามแบบแปลน เป๋นตุ๊กข์แหมอะ ก็กูวาด กูเขียน กูบอกไว้อย่างเอี้ย อุตส่าห์หื้อคนไปเขียนแบบเขียนแปลนมา ก็ยังมาแป๋งแบบอี้แหม บ่ถูกใจ๋แหมละ นะ นายจ้างบางเตื้อก็นายจ้างซื่อสัตย์ก็ดี นายจ้างบางคนบ่ซื่อสัตย์ก็ยังว่า ก็ลดสิ่งนั้นทอนสิ่งนี้ เหล็กไปอั้นอี้พ่องก็ฟ้องร้องเดือดร้อนวุ่นวายกั๋นไป ก็เป๋นตุ๊กข์แหมอย่างเงี้ย เนี่ย ความอยาก นะ ความอยากเป๋นเนาะ ทะเยอทะยานขึ้นไปนะ จากเป๋นเต้าอี้ก็อยากจะเป๋นสูงขึ้นไปต๋ามลำดับ ลำดับต๋ามต๋ำแหน่ง ยิ่งสูงก็ยิ่งหนาว อย่างเปิ้นว่านะ ยิ่งสูงก็ยิ่งว้าเหว่นะ ยิ่งสูงก็หาคนตี้จะฮู้ใจ๋ยาก แต่คนตี้อยู่รอบข้างปะเลอะปะเต๋อนั้น มันตึงมีหมดอะโยม ยิ่งมีเงินมีทองตวยแหมนี่ โอ้ มันตึงบ่เขียมสหายมิตรแก้ว มิตรแก้วสหายคำ ญาติปี้น้องเนี่ย บ่ฮู้ว่ามันโหล่ตี้ไหนมา มาใก้อยู่ตึงซ้าย อยู่ตึงขวา อยู่ตึงหน้าตึงหลัง มันบ่เขียม บ่เขียมเปื้อน บ่เขียมมิตรแก้วสหายคำ แต่ว่าเปื้อนเหล่านั้นมันจะเป๋นเปื้อนแต๊หรือเปื้อนกิ๋น โยมก็ลองผ่อต๋อนตี้โยมบ่มีทรัพย์ โยมทรัพย์สินเงินทองโยมอันตรธานหายไป บ่ว่าจะด้วยเหตุอันใดก็แล้วแต่ บ่ว่าเฮาจะปะกับเหตุปัจจัยนะ สิ่งตี้เฮาจะต้องถูกตำหนิติเตียน จื้อเสียงเงินทองก็ดี เฮาอยู่ขั้นตกต่ำ หื้อโยมสังเกตเน่อว่า คนตี้เปิ้นฮักแต๊เนี่ย เปิ้นจะอยู่กับเฮา บ่ว่าเฮาจะผิดจะถูกอย่างใดก็แล้วแต่ จะเป๋นญาติปี้น้อง ป้อแม่ เปื้อนฝูง สามีภรรยา ลูกเต้า มิตรแก้วสหายคำ คบกั๋นมา 10 20 ปี๋ 30 ปี๋ 40-50 ปี๋ เมื่อใดตี้เฮาปะความตุ๊กข์เข้ามาในชีวิต เสียจื้อ เสียเสียง เสียทรัพย์ เสียสินเงินทอง เฮาอยู่ในขีดต่ำสุด บากหน้า บ่ายหน้าไปขอความจ้วยเหลือคนอื่นก็ดี หรือเฮาบ่ได้ไปขอความจ้วยเหลือก็ดี เขาเหยียบย่ำเฮาก่อ เขามองเฮาด้วยสายต๋าอันใดนะ โยมจ๋ำไว้ ผ่อเลยว่าคนตี้จริงใจ๋หรือบ่จริงใจ๋ วัดกั๋นอย่างเงี้ย อันเนี้ยคือก๋านวัดตี้ดีตี้สุดละ คนตี้เขายื่นมือมาจ้วยเฮาในวันนั้น อย่าลืมบุญคุณท่านในวันนี้ วันใดตี้เฮาได้ดีแล้วต้องตอบแทน คนตี้เขาบ่ดีต่อเฮาก็บ่ต้องไปจองเวรเขา เพียงแต่ฮู้ว่าคนเหล่านี้บ่ใจ้มิตรแท้ของเฮา เป๋นเพียงแค่มิตรปฏิรูป มิตรเทียม บ่ใจ้มิตรแท้ ดึงก๋ายดึงใจ๋ของเฮาออกมาจากคนเหล่านี้เหีย จะไปเสวนาคบค้ากับคนเหล่านี้ พุทธเจ้าบอกว่า อเสวนา จะ พาลานัง ก๋านบ่คบคนพาล เพราะคนเหล่านี้ก็หวังแค่ผลประโยชน์เฮา บ่ได้เป๋นคนตี้มีความจริงใจ๋ บ่ได้เป๋นคนตี้จะเป๋นมิตรแท้ ตี้พุทธเจ้าบอกว่ามิตรแท้สี่จ๋ำพวก มิตรมีอุปการะ มิตรมีความฮัก มีความรักใคร่ มิตรร่วมสุขร่วมทุกข์ และมิตรแนะประโยชน์อย่างเงี้ย เปิ้นถึงบอกไว้เป๋นอย่างเป๋นอย่าง ฉะนั้นมนุษย์คนเฮาเนี่ย เพราะอาศัยตัณหา ความอยากเหล่าเนี้ย มันเกิดขึ้นเมื่อใดก็ต๋าม ปะกับสิ่งตี้ประสบแล้วบ่ชอบอกชอบใจ๋ ก็เป๋นวิภวตัณหา ผลักดัน บ่ใค่ได้ บ่ใค่มี บ่ใค่เป๋น ขออนุญาตยกตั๋วอย่าง บางครั้งเนี่ย ปะกับคนตี้บ่ถูกใจ๋ เป๋นศัตรู๋กู้อาฆาต ขวางกั้นธุรกิจตั๋วเก่าเนาะ เมื่อขวางกั๋นไป ขัดแย้งกั๋นไป ขัดแย้งกั๋นมา บ่ฮู้จะลงเอยกั๋นอย่างใด ผลประโยชน์บ่ลงตั๋ว ก็เฮาจะหันว่าจักปืนจักพร้ามายิงมาฆ่ากั๋น เหมือนกับตี้เปิ้นเป๋นข่าวในทีวีหื้อเฮาหันบ่อยครั้งทุกๆ วันนั่นน่ะ นั่นน่ะ ญาติโยม เป๋นวิภวตัณหา ก็อยากจะออกมาในสังคมเหล่านั้น หรือเรื่องราวเหล่านั้น สถานตี้เหล่านั้นอย่างเงี้ย เนี่ยเป๋นเพราะตัณหา ทีนี้ พระสัมมาสัมพุทธเจ้า พระองค์เจ้า พระองค์ท่านก็บอกหื้อหมู่เฮาว่า ก๋านตี้เฮาป๊นจากปาปกรรม หรือว่าป๊นจากสิ่งเหล่านั้นน่ะ ภัยแห่ง คือความตุ๊กข์ไปได้ มันมีอยู่ เปิ้นว่านะ มันมีอยู่ นั่นก็ได้แก่ก๋านตี้เฮาจะต้องปฏิบัติต๋ามแนวตางแห่งอริยมรรคมีองค์แปดประก๋าน ตี้พุทธเจ้าได้ทรงแนะนำว่า วิธีก๋านดับตุ๊กข์หมู่เฮาเกยดับเนาะ อย่างสมมุติว่าเฮามีศัตรูคู่อาฆาต เปิ้นก็บอกไว้นะ ต๋ามนักปราชญ์ตี้บ่ใจ้กำของพุทธเจ้าบอกว่า นึ่ง เฮาจะต้องสู้กับศัตรูนั้นจ๋นเถิงยิบต๋า สู้เอาจ๋นกั๋นแป๊กั๋น ก๊านกั๋นไปข้างนึ่ง รบ 100 ครั้งก็ต้องชนะ 100 ครั้ง ฮู้เขาฮู้เฮาอย่างงี้นะ แต่เมื่อใดก็ต๋ามฮบกั๋นไปแล้ว ทะเลาะกั๋นไปแล้ว สู้กั๋นไปแล้ว แต่เฮาบ่สามารถจะเอาเขาชนะเขาได้นะ เขาก็บ่สามารถจะมาชนะเฮาได้ สุดท้ายนะ เขาก็บอกว่า ก็หื้อเอาศัตรูนั้นมาเป๋นมิตรเหีย คือเอามาเป๋นหมู่เฮาหื้อได้ ปัญหาเหล่านั้นมันก็จะหายไป ว่าอย่างงี้นะ อันนี้คือวิธีก๋านแก้ปัญหาแบบจาวโลก แต่วิธีก๋านแก้ปัญหาของพุทธเจ้าเปิ้นว่ามรรคแปด ก๋านปฏิบัติต๋ามมรรคมีองค์แปด แปดประก๋าน ตั้งแต่สัมมาทิฏฐิ ความหันชอบ คือหันต๋ามทำนองคองธรรม หันอันถูกต้อง สัมมาสังกัปปะ ก๋านดำริชอบ ดำริในก๋านจะออกจากกาม ก๋านบ่เบียดเบียน ก๋านบ่ปองร้ายซึ่งกั๋นและกั๋นนะ สัมมาวาจา เจรจาชอบ ใจ๊กำอู้ตี้บ่กล่าวกำเท็จ บ่กล่าวกำส่อเสียด บ่กล่าวกำหยาบ บ่กล่าวกำเพ้อเจ้อไร้สาระ สัมมากัมมันตะ ก๋านงานชอบนะ ก็เว้นจากก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ประพฤติผิดในกาม และสัมมาอาชีวะ เว้นจากก๋านเลี้ยงชีวิตชอบ เว้นจากก๋านเลี้ยงชีวิตตี้บ่ชอบเนาะ ก็คือก๋านตี้เฮาเว้นจากก๋านค้าขายห้าอย่าง ค้าขายมนุษย์ ค้าขายน้ำเมา ค้าขายสัตว์เป๋นเปื้อเอาไปฆ่า ค้าขายยาพิษ ค้าขายสัตราวุธหมู่เนี่ย อะหยังตี้มันเป๋นของผิดกฎหมาย เป๋นเหตุทำมาหื้อเกิดก๋านฆ่าก๋านล้างกั๋นนะ ก็เว้นสิ่งเหล่านี้ มันเป๋นภัยต่อตนเองและก็สังคม เปิ้นว่า สัมมาวายามะ เพียรชอบ เข้าสู่จิตใจ๋ละอันเนี้ย เปิ้นก็บอกว่าอะหยังตี้มันเป๋นบาปตางใจ๋เนี่ย ก็ต้องระมัดระวังบ่หื้อมันเกิดขึ้น อะหยังตี้มันเกิดขึ้นในใจ๋เป๋นกิเลส ปัญหา ตัณหาร้อยแปด เป๋นบาปอกุศล ทำหื้อจิตใจ๋ว้าวุ่น เบียดเบียนผู้อื่นและตนเอง ก็หื้อละสิ่งเหล่านั้นออก แล้วก็กุศลใดตี้บ่เกิด จิตใจ๋อันใดตี้เป๋นกุศลผลบุญอันดีงามบ่เกิด หื้อมันเกิดขึ้น และตี้มันเกิดขึ้นแล้วก็ฮักษาไว้ จะไปหื้อมันหายไว้ อันนี้สัมมาวายามะ สัมมาสติ หื้อเจริญในสติปัฏฐานทั้งสี่นะ กายเวทนาจิตธรรม เข้าสู่ก๋านปฏิบัติ เจริญต๋ามอริยมรรคตั๋วเนี้ย ก็คือก๋านเจริญด้วยศีล สมาธิ ปัญญา ตึงหมดตึงมวล และสุดท้ายสัมมาสติเนาะ สัมมาสมาธิ สัมมาสมาธิคือก๋านเจริญในฌานทั้งสี่นะ ก็คือปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน คือก๋านเจริญสมาธิหื้อเกิดความสงบระงับ ระงับเหียยังอาสวะกิเลสตังหลาย รวมตึงสามประก๋านเนี้ย ก็มาสู่ศีล สมาธิ ปัญญา อย่างว่า ศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา ย่นย่อลงสองคือ สมถะและวิปัสสนา สมถะและวิปัสสนาย่อลงเหลือนึ่งคืออานาปานสติ ทุกครั้งตี้เฮามีความตุ๊กข์ ลองย้ายจิตของเฮาเนี่ย เอาสติมาตั้งไว้ตี้ลมหายใจ๋ ย้ายวิญญาณหรือว่าจิตเนี่ย มาฮู้ตี้ลมหายใจ๋แตน ถ้ามันไปก็เอามาใหม่ ถ้ามันไปก็เอามาใหม่ สามหน เจ็ดหน 100 หน 1,000 หน อย่างเปิ้นว่านั่นน่ะ ฝึกฝนอบรมเอาทีละเล็กทีละน้อย เวลาใดก็ได้ กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก พอมันส่างมันคลายมันดีแล้วเนี่ย ปัญญามันจะแจ้งจะเปล่งจะวะ ฮาจะแก้ปัญหาทุกอย่างได้ด้วยปัญญา ก็คือตั๋วนี้แหละโยม ญาติโยมตังหลาย ยามใดตี้เฮาใจ๊ชีวิตประจ๋ำวันอยู่แล้วเนี่ย มันเครียด เครียดแล้วกึ๊ดจะฆ่าตั๋วต๋าย เครียดแล้วกึ๊ดจะทำลายผู้อื่น ทำลายผู้อื่น อันนั้นเพราะขาดสติ เพราะอาศัยอำนาจแห่งโทสะ แต่เมื่อเฮาหันมาเปลี่ยน เปลี่ยนมาเป๋นก๋านกำหนดฮู้ลมหายใจ๋ ส่งจิตออกไปหาคนอื่นนะ เปลี่ยนมาส่งจิตมาหาตั๋วเก่าดีกว่า อยู่กับก๋ายนี้ พอกำหนดลมหายใจ๋เข้าหายใจ๋ออกดีแล้วเนี่ย เดี๋ยวมันจะลืม จิตมันจะคลายจากอารมณ์โทสะเหล่านั้น ปัญหาต่างๆ ตี้มีเนี่ยวางไว้ก่อน บ่ต้องไปอะหยัง เพราะมันแก้บ่ได้ มาแก้ตี้ต้นเหตุของมันตี้ใจ๋เนี่ย หื้อใจ๋มันสะอาด น้ำขุ่นก็ก้อยไหลออกไป น้ำใสไหลเข้ามา เมื่อมันสะอาดแล้วเนี่ย มันก็หันตั๋วป๋า แม่นก่อ น้ำใส น้ำขุ่นบ่หันตั๋วป๋า ฉันใดเนี่ย จิตใจ๋คนเฮาถ้ามันขุ่นมัวด้วยอำนาจราคะ โทสะ โมหะ มันจะบ่หันจิตหันใจ๋ตั๋วเก่าแต๊ๆ มันจะบ่หันปัญหา ปัญญามันก็บ่หันบ่เกิด แต่เมื่อใดตี้จิตใจ๋มันเปล่ง มันว่างจากโลภะ โทสะ โมหะ ด้วยก๋านกำหนดลมหายใจ๋ อานาปานสติ ตางมรรคแปดเนี่ย จิตใจ๋มันจะก้อยๆ ใสขึ้น ใสขึ้น นะ จิตใจ๋ใสสะอาด ก็ปัญญาก็จะเกิด จะหันปัญญา จะหันวิธีก๋านแก้ปัญหาต่างๆ จะหันวิธีก๋านว่ามันบ่ใจ้มีแค่วิธีเดียวในก๋านฆ่าตั๋วต๋ายหรือทำร้ายผู้อื่น มันมีแหมหลายๆ วิธีตี้จะต้องแก้ปัญหา หนี้สินมี สิ่งนั้นมี ก้อยเยียะก้อยทำไป มันบ่เกินวิสัยของเฮา นะ แก้ปัญหากั๋นไปทีละเปลาะ ทีละเล็ก ทีละน้อย ดีกว่าก๋านไปทำร้ายตั๋วเก่าและผู้อื่น นั่นบ่ใจ้วิธีตี้ถูกต้อง และก๋านตี้เฮาปฏิบัติต๋ามอริยมรรคมีองค์แปด บ่ใจ้ดีแค่จาติปัจจุบัน ยังสามารถตี้จะเถิงซึ่งมรรคผลนิพพาน อันเป๋นสุดยอดแห่งบรมธรรมของพระสัมมาสัมพุทธเจ้า อันเป๋นผลเหล่านี้ นะ ตี้เปิ้นฮ้องว่านิโรธ นะ ความดับตุ๊กข์หื้อหมดไปจากตุ๊กข์เหล่านี้ด้วยมรรคแปดเนี่ย ผลของมันก็คือเถิงนิพพาน คือความเย็น ความบ่ฮ้อน เย็นอกเย็นใจ๋บ่ฮ้อน บ่ได้เกิดมาอันเป๋นส่วนแห่งความตุ๊กข์ ภัยใหญ่คือเกิดแก่เจ็บต๋ายก็บ่มีแล้ว เพราะสร้างเหตุอันดี นะ ปัจจุบันก็บ่เกิด คือจิตใจ๋มันบ่มีความเกิดความโขด เกิดความโลภ เกิดความหลงอย่างต่างๆ นิพพานก็เกิดขึ้นในปัจจุบันได้แบบนี้ เอาละ วันนี้อาตมาภาพได้มาอู้จ๋าญาติโยมตังหลายเนี่ย เป๋นเวลาเถิงเกือบ 1 ชั่วโมงละ ก็คงจะต้องนำเอารายก๋านเนี่ยปิ๊กป๊อกไปก่อนเนาะ เพราะว่าบางสัปดาห์ก็บ่ได้ปะกั๋นด้วยเหตุปัจจัยหลายอย่าง ก็จะไปฟั่งหายไปไหนเต๊อะเน่อ ญาติโยมก็ยังจัดเหมือนปกติ แต่บางครั้งมันอาจจะมีเหตุปัจจัยหลายอย่าง อุปกรณ์บ่พร้อมก็ดี เวลาก็ดี หรืออื่นใดก็แล้วแต่เนาะ แต่อย่างใดเหียก็ต๋ามเต๊อะ ญาติโยมตังหลาย หลักธรรมของพระสัมมาสัมพุทธเจ้าเป๋นโอรสอันเลิศ เป๋นโอสถ ขออภัย เป๋นโอสถอันเลิศ เป๋นยาฮักษาโรคอันยอดเยี่ยม แล้วพระธรรมของพระศาสดาเนี่ย ใผดื่ม ใผบริโภค ใผตี้นำมาพิจารณา บุคคลผู้นั้นมีแต่ความเจริญฝ่ายเดียว บ่มีความเสื่อมเลย